อ้าย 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 ท่านประธาน ออกมานี่หน่อย บักตี้สิออกมาขอโทษนะ ตี้มันสิมาขอโทษเจ้า เอานั่ง เอานั่งก่อน นั่งเด้อ นั่งก่อน เนี่ย เออ ตั้งใจไหมล่ะ อุ้มหลายคน เขาว่าลำเอียงนี่แหละ ดูพวกในค่ายเขาอย่าง แม่นแล้ววะ หมู่พวกเขาเฮ็ดเวียกเฮ็ดงานเนี่ย เขาว่าบางอย่างเขาน้อยใจหั่นแหละ ประธานเนี่ยอุ้มแต่ลูกชายเนาะ ว่าอยู่ ตั้งใจเฮ็ดงาน เก็บเงินไป ผู้สาวก็บ่ได้ห้ามดอก ไปหากันได้ มันห้ามความฮักกันบ่ได้ดอกคนเรา ห้ามได้แต่ร่างกาย แต่มันห้ามจิตใจบ่ได้ดอก ไปหามาสู่กันก็ไป ว่างก็ชวนเขามาเล่น เขาไปเฮ็ดงาน เขาไปทำงานทำหยัง เก็บเงิน ถ่ายคลิปลงช่องลงหยัง เว้นว่าบาสกับน้องหมวยนะ เขาก็สร้างตนให้ลำบากกว่าเฮาอีก บ่มีไผอุ้ม บ่มีไผยู้ซอยได้ ถ่ายไป ถ่ายกับต้นฮักแหน่ ถ่ายกับหมี่ ถ่ายกับหยัง ถ้าเขาผู้สาวหึง ผู้สาวคนนั้นก็บ่ต้องถ่ายก็ได้ ก็มีหมี่ ถ่ายก็ถ่ายคอนเทนต์ห่างๆ กันก็ได้ ถ่ายกับพ่อนี่ ถ่ายกับแม่เอ ถ่ายกับไอ้ตวนนี่ เฮ็ดงานรุ่นอย่างเฮ็ดเป็นก๊อกๆ แก๊กๆ นำมือล่ะ หายากติ โอกาส คนเป็นร้อยเป็นพันยังมาอยู่นำประธาน ทักมา กลางค่ำกลางคืนทักมา โทรมา เฮามีโอกาส เฮาต้องไขว่คว้าไว้ ตั้งใจหาเงิน บ่ยากดอกเรื่องผู้แซ่ผู้สาว มันเบิดสมัยขวัญกับเหลี่ยมเลยเด้ สิเป็นการก้อนเกลือกินนะ ถ้าสมมุติวันเกิดเขาเด้ซั่น พี่เขาอยากกินหมูกระทะ เดี๋ยวเด้ ก็บ่มีงานทำ อายหมู่เด้ ไปกิน KFC พาเขาไปบ่ได้ก็อายเขาเด้ งานเนาะ เริ่มใหม่ พักผ่อน โอ้ 98 รอบละ เออ รอบนี้อาจจะเป็นรอบสุดท้ายก็ได้ คนเฮาบ่แน่นะ เห็นองคุลิมาลนะ ถ้ามันยังเป็นอีก ข้อยสิไล่เจ้าออกจากค่าย